막간을 여기서 프리스타일을 두 분이서 저는 하는 시간을 제시어 한 번 올려주시면 그걸로 평냉... 저... 평냉... 가게가 뭔 풀어볼까요 평냉으로? 아무거나 제가 틀어드리겠습니다 예 누가 먼저 해? 어 저... 저부터 시작할게요 예스 형들 좋아해 평냉 석현이는 자꾸만 변해 예 가지 안좋은거에서 좋은걸로 그때마다 나는 지금 뭔가를 걸고 목걸이를 걸든지 어 너네들이 나한테 돈을 걸든지 정말 상관없지 나는 그냥 내 본능대로 가지 나는 광안대교에서 양화대로 계속 운전하고 있어 이 길을 그때까지 나는 붓지 내 기름 어 어떤 것들이 나한테 필요한지 몰라 그냥 선택을 하고 본능대로 갈 뿐 나는 항상 내 일을 갈 뿐 나는 지금 계속 내 길을 가고 나는 오늘 하고 있어 가고 잘될거라는 말을 가고 있어 나는 지금 프리스타일을 오랜만에 했지 그럴 때마다 사람들은 말에 스웨이디 뜰거야 햇빛 어 작년에는 잿빛 하지만 나는 지금 존나 어 제시어는 평냉인데 이상한 길로 가고 있지 괜찮아 나는 그냥 지나간 것들은 있지 사람들은 그냥 스웨이디를 존나 믿지 예예예예 요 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 오 dermatitis 요 요 요 요riel 노 능라도 해서 한 그릇 하고 왔어 람보처럼 람을 막 사대는 나를 봐줘 허클베리피 TV에 안 나와도 나 이렇게 프리스타일 길거리에서 계속해서 했어 내 랩제 해석 갈비로여 없이 국민 MC 유재석 처럼 나를 말아보지 못해도 상관이 없어 맨날 입에 썩소만 물고 이러쿵저러쿵 떠던 녀석들 보고 fuck you를 날리는 나의 태도 허클베리피 마치 조외련의 태보 인터넷 속에서 아무 말이나 쓸데없는 새끼들 짓거리는 거 나는 절대 보지 않아 그런 시간에 차라리 한 잔을 말아 소맥 한 잔에다가 평냉 하나만 있으면 언제나 행복하나 허클베리피 맨 나 왔다 갔다 하는 정신을 국물로 마셔 간단하게 치유해 치료제가 될게 허클베리피 I don't give up 나 라인 맞추려고 이런 저런 말들 여기다가 계속 붙여놨던 날들 제가 한 번 더 올려주시면은 저는 그린으로 시작하겠습니다 어 그린으로 알겠습니다 또 마음이 따뜻해지네요 이런 비트입니다 지금 여기까지만 들으면 저는 그린으로 알게 될 것 같아요 죄송합니다 제가 저도 저도 안 듣고 놀라고 했고 그건까지는 들려줘야 될 것 같아요 들려줘야 될 것 같아요 헉피 형 헉피 형한테 난 못 비벼 하지만 나는 지금 라운드를 비벼 만들고 있지 스웨이디만의 비빔밥 이것은 비법 비었던 건지 몰라 그냥 보는대로 가지 나는 계속 계속 하면 되고 나는 친구들의 응원들을 들으며 여기까지 왔지 스웨이디가 프리스타일을 뱉는 건 정말 신기할지 모르지만 나는 그냥 계속 계속 가지 어 나는 씨발 그린킹 존나 간지 내 맘속에 있는 어떤 가치들이 중요한지 나는 내가 선택하지 어 그냥 본능대로 앞으로 갈 뿐 항상 일을 갈고 좋됐다 잠이 오면 집에서 잘 뿐 그냥 내 마음에 불꽃이 자꾸 탈 뿐 스웨이디는 자동차를 탈 뿐 계속 서울시를 누비고 다녀 비트가 존나게 어렵지 하지만 어려운 길이 나한테는 존나 체질 어 계속 계속 애초 나가 마치 허리케인 그때마다 나는 생각하지 어릴 때 어 내가 꿈꾸던 것들이 지금 돼있어 그럴 때마다 나는 외쳐 스웨이디 드림 체이서 어 나는 항상 그냥 라운드를 어떤 거를 꺼냈지 몰라 그냥 본능대로 아까 한 말 또 하고 있지만 스웨이디 절대로 너네 기억 속에서 잊지마 어 예 허클베리피 인다 아프리카 스웨이디는 초록색 마치 파프리카 허클베리피 랩할땐 전부 화프리감으로 찾았던 MC 저기로 가 살풀인가 뭔가 하는 그런 무대 보면서 병신질을 하는 새끼들에게 연설하듯이 나는 랩하고 있어 토네이도 허클베리피 옆에 얼굴하면 빨개져 볼케이노 처음에 내 눈에 박스 위치 미친 듯이 프리스타일 하고 위치 이런 걸로 놀라는 사람들에게 호흡곤란을 안겨주고 위로 올라가던 미퍼솔라 이런 MC가 어디에 있어 허클베리피 바로 여기에 있어 맥너게티비 허클베리피 빛이나 빛이 쓰지않아 빛이란 말은 절대로 쓰지 않고도 나는 저기 올라가고 있어 계속 위로 고속도로 에서 120받는 사람들처럼 계속 나가 나 한방만 있으면 언제나 위로 람 하나 가지고 삽바 잡은 강호동처럼 계속 갈 수가 있잖아 아 얘네가 랩하면 이백 모래알 씹은 표정이 되는 새끼들 가라 노래방으로 요 고운 불가 같은 새끼들 그런 새끼들은 타지 못하는 리듬 여기서 이렇게 자연스럽게 다가오는 내 허클베리피 연습벌레로 살아온 지는 10년간을 여기에다 바쳐 허클베리피처럼 못하며 닥쳐 떠받으며 닥쳐 그리고 전부다 기름에 튀겨버린 새끼들 여기에서 자세를 낮춰 언제나 바닥을 못하는 그 모든 것들은 여기서 이렇게 랩으로 제대로 표현하고 있는 나 이순간 집중하는 사람들의 이름값 전부다 눌러버려 나 허클베리피 기름값처럼 계속 위로 올라가고 있지 허클베리피 라임은 마치 가군 있지 이런거 존나 자연스럽게 만지르 거지 아우 책을 썼어요 충격과 공포의 연속입니다 마지막으로 이번엔 제시 없이 그냥 할게요 제시 없이 하겠습니다 엣 허클베리피 형은 프리스타일 킹 스웨이디는 그린스타일 킹 나는 둔한 미녀의 스타킹 처럼 섹시한 랩을 뱉고 있지 어 내가 왜 하자고 했는지는 잘 모르겠지 하하하하하하 요 요 책이라 요 허클베리피 옛날에 운동장 에서 나를 바라보던 눈동자들을 피해서 랩하고 냈어 몸짱은 아니지만 지금 봐라 공이 많은 통장 이랬지 허클베리피 비밀칭 얼굴 생김새로도 이렇게 살아남아서 계속 랩하고 있지 이건 공짜로 줄 수가 있지 아까도 얘기했지만은 똥자들을 피해서 싱천 길거리 지나면서 피처링 한 명도 없이 없인 여김 당하면서도 길을 걸었지 프리스타일 없이는 절대로 아무것도 하지 않던 나 허클베리피 사람들은 떠나고 변화를 원하는 사람들의 전화도 전부 다 끊어버려서 엄마의 원망도 내게는 들리지 않았어 월화스목금토일 날 것 없이 월화이란 MC들의 뭔가를 바라보면서 허클베리피 계속 목을 썼어 프리스타일 했던 10년 20년 그것들이 전부 다 나의 신념을 지켜주고 있지 허클베리피 버벌진트 고위지 들을 때부터 나는 프리스타일 계속했어 그 전부터 허클베리피 내게는 컴퓨터 좋은 거는 아니었지만 거기에다가 애말만 쑤셔놓고 랩해 딴다 어 딴 따라가 취미는 아니었지만 그냥 이게 너무나 좋아서 했지 허클베리피 나보고 변했지라고 하는 사람들을 위해서 지어냈지 내 모습 하지만 그 모든 것들도 전부 다 추억으로 남기고 허클베리피 다시 마이크 한번 더 스웨이디한테 넘길 테니까 잘해보라고 나는 해치인트로 그리고 지금 하고 있어 아웃트로 전부 다 허삐형이 하고 나는 그냥 끝날 때 잠깐 하는 걸로 난 지금 하기 싫어졌지 어 나는 내가 졌지 최고의 마무리 최고의 마무리 야 내가 너 좋아한다고 별이라도 따줄게 내가 최고의 마무리 최고의 마무리 여러분 진짜 선물